أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الله يأمركم أن تؤدوا الأمانات إلى أهلها وإذا حكمتم بين الناس أن تحكموا بالعدل إن الله نعما يعظكم به إن الله كان سميعا بصيرا. يا أيها الذين آمنوا أطيعوا الله وأطيعوا الرسول، أطيعوا الله وأطيعوا الرسول وأولي الأمر منكم. فإن تنازعتم في شيء فردوه إلى الله والرسول، فردوه إلى الله والرسول إن كنتم تؤمنون بالله واليوم الآخر، ذلك خير وأحسن تأويلا. بسم الله الرحمن الرحيم. الحمد لله. ބިރުގާ ލެއްވި ޚަލީފާ ވެރިކަމަކީ އަމާނާތެއް ކަމުގަ ލައްވާ، ޢަދުލުވެރިކަމާ މަޝްވަރާއަކީ ވެރިކަމުގެ އަސާސް ކަމުގަ ބަޔާން ކުރެއްވި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަން. ވެރިކަން ހިންގުމުގަޔާ ޢަދުލުވެރިކަމާ އޯގާތެރިކަމާ މަޝްވަރާގެ މަތިވެރި ރިވެތި އުސޫލުތައް ޢަމަލީ ގޮތުން މި އުއްމަތަށް ދައްކާދެއްވި އަޅަމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ދުޢާގަ އެކަލޭފާނުގެ އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އަލިފް އަލިފް މަތިވެރީ މެޖިސްޓްރޭޓް ކޯޓުގެ އިސް މެޖިސްޓްރޭޓް އަލްއުސްތާޛް އިބްރާހީމް ނަޢީމް، އިންތިޚާބީ ކައުންސިލްގެ ރައީސް އަދި މެމްބަރުން، އިންތިޚާބީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސާ އަދި މެމްބަރުން، ނިމިދިޔަ ދައުރުގެ ކައުންސިލް މެމްބަރުން އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުން، ދަޢުވަތު ދީގެން މި ރަސްމިއްޔާތަށް ވަޑައިގެންދެއްވި އެންމެހާ އިއްޒަތްތެރި އިދާރާތަކުގެ ވެރިންނާ މުވައްޒަފުން، ރަށުގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މި ރަސްމިއްޔާތަކީ އަލިފް އަލިފް މަތިވެރީ ކައުންސިލްގެ ފަސްވަނަ ދައުރުގެ ކައުންސިލަރުން ހުވާކުރުމާ، އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުން އިޤުރާރުވުމުގެ ރަސްމިއްޔާތު. މި ތާރީޚީ އުފާވެރި ދަރުބާރަށް ވަޑައިގެންދެވި އެންމެހާ ޙާޟިރީންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. މިއަދަކީ އަނެއްކާވެސް މަތިވެރީގެ ތާރީޚުގަ އާ ބާބެއް ފެށިގެންދާ ދުވަސް. މިއަދަކީ ރަށުގެ ކުރިއެރުމަށް ތަރައްގީއަށް އާ ޞަފްޙާތަކެއް ގުނަން ފަށާ ދުވަސް. މިއަދަކީ ރައްޔިތުންނަށް އަނެއްކާވެސް އާ އުއްމީދުތަކެއް ކުރެވެން ފެށިގެންދާ ދުވަސް. ރަށެއްގެ ޙާލަތު އެންމެ ރަނގަޅަށް އެނގޭނީ އެރަށެއްގެ ރައްޔިތުންނަށް ކަމަށާ، ތަރައްގީ އޮންނަންވާނީ އެރަށެއްގެ ރައްޔިތުންގެ އަތްމަތީގަކަން އަޅުގަނޑުމެން ގަބޫލުކޮށް، ދިވެހިރާއްޖެ 2010 ވަނަ އަހަރު ލާމަރުކަޒީ ނިޒާމެއް ތައާރަފްވެގެން ދިޔަ. މި ދެންނެވި ނިޒާމް ތައާރަފްވެގެން ދިޔައީ ރައްޔިތުންގެ ވަރަށް ބޮޑު ފޮނި އުއްމީދަކާ އެކީގަ. މިގޮތުން ތައާރަފްވެގެން ދިޔަ ގާނޫނު ނަންބަރު 2010/7، އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނު ފުރަތަމަ ފަހަރަށް 2011 ވަނަ އަހަރު މުޅި ރާއްޖޭގަ ކައުންސިލުގެ އިންތިހާބުތަކެއް ބޭއްވި ކައުންސިލްތައް ހިންގަން ފެށިގެން ދިޔަ. އަޅުގަނޑުމެން މިއަދު ގުނަމުން މިދަނީ މި ދެންނެވި ނިޒާމުގެ ތެރެއިން އެކުލަވާލެވޭ ފަސްވަނަ ކައުންސިލްގެ ދައުރު. މީ ހަމައެކަނި ގާނޫނީ އޮނިގަނޑެއް ނޫން. މިއީ ރަށުގެ އިޤްތިޞާދާ، އިޖްތިމާޢީ ފޭރާން ބައްޓަން ކުރުމުގެ ފުރިހަމަ އިޚްތިޔާރު އެރަށެއްގެ ރައްޔިތުންނަށް ލިބިގެންދާ ނިޒާމެއް. މި ނިޒާމުގެ އެންމެ ބޮޑު ބާރަކީ ތިޔަ ލޮބުވެތި ރައްޔިތުން. ކައުންސިލް އިންތިޚާބު ކުރުމަކީ ހަމައެކަނި ވޯޓުލުމެއް ނޫން. އެއީ އެރަށުގެ ކުރިމަގު ބިނާކުރުމަށް ރައްޔިތުންގެ ބައިވެރިވުން ފެށޭ ހިސާބު. ކައުންސިލްގެ ނިންމުންތަކުގަ ރައްޔިތުންގެ ހިޔާލާ މަޝްވަރާ ހޯދުމަކީ މި ނިޒާމުގެ އެއް ރޫޙު. ރައްޔިތުންގެ ބައިވެރިވުން ނެތް ތަރައްގީއަކީ ހަގީގީ މާނާގަ ރަށަކަށް ގެނެވޭ ތަރައްގީއަކަށް ވެގެނެއް ނުދާނެ. މާތް ވާގިފުޅާއެކު، މި ފެށޭ ކައުންސިލްގެ ފަސްވަނަ ދައުރަކީ މަތިވެރީގެ ހުރިހާ ރައްޔިތުންގެ އަޑު އިވޭ، ހާމަކަން ބޮޑު އަދި ރައްޔިތުންނާ ގާތުން މަސައްކަތްކުރާނެ ދައުރަކަށް ވެގެންދާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑުގެ އޮތް. އަދި މި ފުރުސަތުގަ އެކި ދާއިރާތަކުން ރަށަށް ކުރިއެރުން ގެނެސްދެއްވުމަށް ޚިދުމަތްކުރެއްވި ހަތަރުވަނަ ދައުރުގެ ކައުންސިލުގެ މެމްބަރުންނަށް، ކައުންސިލަރުންނާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަޅުގަނޑު ވާހަކަ ކުރުކޮށްލާ މި ދަންނަވާލަނީ މި ރަސްމިއްޔާތުގެ އެޖެންޑާ. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފެށިގެން، މި ރަސްމިއްޔާތު ފައްޓަވާދެއްވީ އައްޝައިޚް ޙަސަން ރަޝީދު. މި ރަސްމިއްޔާތުގެ ތައާރަފެއް އަޅުގަނޑު މިހާރު ދެމުން މިގެންދަނީ. ދެން އޮންނާނީ އިންތިހާބީ ކައުންސިލަރުން ހުވާކުރެއްވުން. ހުވާލާދެއްވާނީ އަލިފް މަތިވެރި މެޖިސްޓްރޭޓް ކޯޓުގެ އިސް މެޖިސްޓްރޭޓް އަލްއުސްތާޛް އިބްރާހިމް ނައީމް. ދެން އޮންނާނީ ކައުންސިލަރުން ހުވާގެ އިޤުރާރުގަ ސޮއިކުރެއްވުން. އެއަށްފަހު އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުން އިޤުރާރުގަ ސޮއިކުރެއްވުން. ދެން އެއަށްފަހު އޮންނާނީ ފަސްވަނަ ދައުރުގެ ކައުންސިލްގެ ރައީސްގެ ވާހަކަފުޅު ދެއްކެވުން. އެއަށްފަހު ގައުމީ ސަލާމް މި ރަސްމިއްޔާތު ނިމިގެންދާނީ. އަދި އެއަށްފަހު މެމްބަރުންނާއެކު ފޮޓޯ ނެގުމުގެ ސެޝަން ވެސް ކުރިއަށް ގެންދެވޭނެ. އުއްމީދަކީ މިއަދު މި މަގާމްތަކާ ހަވާލުވެވަޑައިގަންނަވާ މެމްބަރުންނަކީ ރަށުގެ ކުރިއެރުމަށް އިޚްލާޞްތެރިކަމާއެކު މަސައްކަތްކުރާނެ ބޭފުޅުން ކަމުގަ ވެގެންދިޔުން. ދުޢާއަކީ މި ފެށޭ އާ ދައުރަކީ މިރަށަށް ފާގަތި، އުފާވެރި އަދި ތަރައްގީގެ އާ އުސްމިންތަކަކަށް ވާސިލްވާނެ ދައުރެއް ކަމުގަ މާތް ﷲ މިންވަރުކުރެއްވުން. އަޅުގަނޑުމެންގެ ވެރިންނަށް އަދުލުވެރިކަމާ، އިންސާފުވެރިކަމާ، ރައްޔިތުންނަށް ޚިދުމަތްކުރުމުގެ ހެޔޮ ތައުފީޤު މިންވަރުކުރައްވާށި. ރަށުގެ އެއްބައިވަންތަކަމާ ލޯބި އިތުރުކުރައްވާ، މި ރަށަކީ ރާއްޖެއަށް ހެޔޮ ނަމޫނާ ރަށެއް ކަމުގަ ލައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ، ސެކްރެޓަރީ ޖެނެރަލް. ކުރިއަށް ދެން އޮންނާނީ ކައުންސިލްގެ އިންތިޚާބީ މެމްބަރުން ހުވާކުރެއްވުން. ހުވާކުރެއްވުމަށް އިޤުރާރުގަ ސޮއިކުރެއްވުމަށް ސްޓޭޖަށް ވަޑައިގެންދެވުމަށް އިންތިޚާބީ މެމްބަރުންގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކުގަ އެދެން. އިންތިޚާބީ ރައީސް އަލްފާޟިލް އިސްމާޢީލް ޢާތިފް. އިންތިޚާބީ މެމްބަރ އަލްފާޟިލް ޙުސައިން ނިހާން. އިންތިޚާބީ މެމްބަރ އަލްފާޟިލާ ފާޠިމަތު ޝައިހާ ފަހުމީ. މި ބޭފުޅުންނަށް ހުވާލާ ދެއްވާނީ އަލިފް މަތިވެރި މެޖިސްޓްރޭޓް ކޯޓުގެ އިސް މެޖިސްޓްރޭޓް އަލްއުސްތާޛް އިބްރާހީމް ނައީމް. މިހިސާބުން ހުވާލާދެއްވުމަށް އަލިފް މަތިވެރި މެޖިސްޓްރޭޓް ކޯޓުގެ އިސް މެޖިސްޓްރޭޓް އަލްއުސްތާޛް އިބްރާހީމް ނައީމްގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކުގަ އެދެން. بسم الله الرحمن الرحيم. އަހުރެން އިސްމާޢީލް ޢާތިފް، މަދުވާ، އަލިފް މަތިވެރި. އިސްލާމް ދީނަށް ޙުރުމަތްތެރިކޮށް ހިތުމަށާ، އިސްލާމް ދީނަށް ޙުރުމަތްތެރިކޮށް ހިތުމަށާ، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީއާ، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީއާ، ރައްޔިތުންގެ ޙައްޤުތަކަށް ރައްކާތެރިވުމަށާ، ރައްޔިތުންގެ ޙައްޤުތަކަށް ރައްކާތެރިވުމަށާ، ދިވެހި ޤައުމަށް އިޚްލާޞްތެރިވުމަށާ، ދިވެހި ޤައުމަށް އިޚްލާޞްތެރިވުމަށާ، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީއާ، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީއާ، ޤާނޫނާ އެއްގޮތަށް އެއްގޮތްވާ ގޮތުގެ މަތީން، ޤާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތީން، އަރިއަތޮޅު އުތުރުބުރީ މަތިވެރީ ކައުންސިލްގެ އިދާރާ، އަރިއަތޮޅު އުތުރުބުރީ މަތިވެރީ ކައުންސިލްގެ އިދާރާ، މެންބަރުކަމުގެ މަސްއޫލިއްޔަތުތަކާ ވާޖިބުތައް، މެންބަރުކަމުގެ މަސްއޫލިއްޔަތުތަކާ ވާޖިބުތައް، ތެދުވެރިކަމާ އަމާނާތްތެރިކަމާއެކު، ތެދުވެރިކަމާ އަމާނާތްތެރިކަމާއެކު، އަދާކުރުންމަތީ ދެމިހުރުމަށް، އަދާކުރުންމަތީ ދެމިހުރުމަށް، މާތް ﷲ ވަންދީ ހުވާކުރަން. މާތް ﷲ ވަންދީ ހުވާކުރަން. ކުރިއަށް ދެން އޮންނާނީ ހުވާގެ އިގުރާރުގަ މެންބަރުން ސޮއިކުރެއްވުން. ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އިސްމާޢީލް ޢާތިފް. ކައުންސިލް މެންބަރ އަލްފާޟިލް ޙުސައިން ނިހާން. ކައުންސިލް މެންބަރ އަލްފާޟިލާ ފާޠިމަތު ޝައިހާ ފަހުމީ. ކުރިއަށް ދެން އޮންނާނީ ހުވާލާ ދެއްވި މެޖިސްޓްރޭޓާ ކައުންސިލްގެ މެންބަރުންގެ ފޮޓޯ ނެގުން. ޝުކުރިއްޔާ މެޖިސްޓްރޭޓް. ދެން އޮންނާނީ ކައުންސިލް މެންބަރުންގެ ގުރޫޕް ފޮޓޯ ނެގުން. ދެން އޮންނާނީ ކައުންސިލް މެންބަރުންގެ ފޮޓޯ ނެގުން. ރައީސް އަލްފާޟިލް އިސްމާޢީލް ޢާތިފް. ޝުކުރިއްޔާ ރައީސް. މެންބަރ އަލްފާޟިލް ޙުސައިން ނިހާން. ޝުކުރިއްޔާ މެންބަރ. މެންބަރ އަލްފާޟިލާ ފާޠިމަތު ޝައިހާ ފަހުމީ. ޝުކުރިއްޔާ މެންބަރ. ކުރިއަށް ދެން އޮންނާނީ މަތިވެރި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އިންތިޚާބީ މެމްބަރުން އިގުރާރުގަ ސޮއިކުރެއްވުން. އިގުރާރުގަ ސޮއިކުރެއްވުމަށް ސްޓޭޖަށް ވަޑައިގެންދެވުމަށް އިންތިޚާބީ މެމްބަރުންގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކުގަ އެދެން. އިންތިޚާބީ ރައީސާ އަލްފާޟިލާ މުސްލިމާ އާދަމް. އިންތިޚާބީ މެމްބަރ އަލްފާޟިލާ އާމިނަތު ޒަރީރާ. އިންތިޚާބީ މެމްބަރ އަލްފާޟިލާ ޝަހީމާ މޫސާ. ކުރިއަށް ދެން އޮންނާނީ އިގުރާރުގަ މެމްބަރުން ސޮއިކުރެއްވުން. އިންތިޚާބީ ރައީސާ އަލްފާޟިލާ މުސްލިމާ އާދަމް. އިންތިޚާބީ މެމްބަރ އަލްފާޟިލާ އާމިނަތު ޒަރީރާ. އިންތިޚާބީ މެމްބަރ އަލްފާޟިލާ ޝަހީމާ މޫސާ. ދެން ކުރިއަށް އޮންނާނީ މެމްބަރުންގެ ގުރޫޕް ފޮޓޯ ނެގުން. ދެން ކުރިއަށް އޮންނާނީ މެމްބަރުންގެ ފޮޓޯ ނެގުން. ރައީސާ އަލްފާޟިލާ މުސްލިމާ އާދަމް. ޝުކުރިއްޔާ ރައީސާ. މެމްބަރ އަލްފާޟިލާ އާމިނަތު ޒަރީރާ. ޝުކުރިއްޔާ މެމްބަރ. މެމްބަރ އަލްފާޟިލާ ޝަހީމާ މޫސާ. ޝުކުރިއްޔާ މެމްބަރ. ދެން ކުރިއަށް އޮންނާނީ ކައުންސިލްގެ ރައީސްކަމުގެ މަސްއޫލިއްޔަތާ ހަވާލުވި އަލިފް އަލިފް މަތިވެރި ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އިސްމާއިލް އާތިފް. އާތިފް ރައްޔިތުންނާ މުޚާޠަބްކޮށް ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އަލިފް މަތިވެރީ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އިސްމާޢީލް އާތިފްގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކުގަ އެދެން. بسم الله الرحمن الرحيم. الحمد لله، والصلاة والسلام على رسول الله. މަތިވެރި ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މި އުފާވެރި ދުވަހު އަނެއްކާވެސް މާތް ﷲ އަދި ހުވައެއްކޮށްގެން މަސްއޫލިއްޔަތަކާ މި ހަވާލުވީ. އަޅުގަނޑު އެ ހުވާގެ މަތިން ހަނދާންކޮށްގެން އަބަދުވެސް މަސައްކަތް ކުރާނެ ކަމުގެ ޔަޤީންކަން ދެން. ހަމައެއާއެއްކޮށް، ހެއްދެވި ފަރާތަށް ޝުކުރު ކުރާ ހާލު އަޅުގަނޑު މިއަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު އަދާކުރަން. ހަމައެއާއެކު، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އަދި މަތިވެރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން ޖަލީލް، އަދި ޑެޕިއުޓީ މިނިސްޓަރ އިލްޔާސް އިބްރާހީމް، އަދި ސްޓިއަރިން ކޮމިޓީގެ އެންމެހާ މެމްބަރުން، ސްޓިއަރިން ކޮމިޓީގެ ރައީސް، ނާއިބު ރައީސް، އަދި އަޅުގަނޑުމެންގެ ކެމްޕޭން މެނޭޖަރ އާދަމް ނިޔާޒު، ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު އަދާކުރަން. މި ހިސާބަށް، މި މައިކާ ހިސާބަށް މި ބަސް ބުނުމަށް ވަރަށް ގިނަ ބަޔަކު މަސައްކަތް ކޮށްފި. ވަރަށް ގިނަ ބައެއްގެ ބުރަ މަސައްކަތާއެކު އަޅުގަނޑަށް މި ހިސާބަށް މި އާދެވުނީ. ހުރިހާ ބޭފުޅުންނަށް ހާއްސަކޮށް އަޅުގަނޑު އާއިލާއަށް އަދި އަޅުގަނޑަށް މިކަމުގަ އެހީތެރިވެދެއްވި ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު އަދާކުރަން. މަސްއޫލިއްޔަތާ ހަވާލުވާއިރު އަޅުގަނޑަށް އެނގޭ ހާލަތު ބަދަލުކުރަން ތި ހުރިހާ ބޭފުޅުންގެ އަޅުގަނޑު މި ހިސާބަށް ގެންނަން މަސައްކަތް ކޮށްދިން ހުރިހާ ބޭފުޅުންގެ ކިބައިން އެދެން ހަމަ އަޅުގަނޑާއެކު ކުރިއަށް އޮތް 5 އަހަރު ދުވަހު މަސައްކަތް ކޮށްދޭން. ކުރަން ހުރި މަސައްކަތް އިންތިހާއަށް ގިނަ. މި ކުރަން ހުރި، ދޭން ހުރި ހިދުމަތްތައް ވެސް އިންތިހާއަށް ގިނަ. މި ކޮންމެ ކަމަކީ ވެސް ފައިސާ ހަރަދުކޮށްގެން ކުރަން ޖެހޭ ކަމަކަށް ވާތީވެ، އަޅުގަނޑުގެ އެންމެ އިސް މަސްއޫލިއްޔަތަކަށް ވާނީ ކައުންސިލަށް އާމްދަނީ އިތުރުކުރުން. އިތުރުކުރަން ކުރަން ޖެހޭ މަސައްކަތް ކޮށްދިނުން. މިކަމުގަ އިދާރީ ހުރިހާ މުވައްޒަފުން، ހާއްސަކޮށް އެސްޖީ އިދާރީ ހުރިހާ މުވައްޒަފުންގެ ކިބައިން އެދެން މިކަމުގަ އަވަދި ނެތި އަޅުގަނޑާ އެކުގަ ބުރަކޮށް މަސައްކަތް ކުރަން. އަޅުގަނޑު ހަމަ ޔަގީނުވެސް ހުރިހާ މުވައްޒަފުންނާ އެއްކޮށް މިތާގަ އިންނާނަން ތިކުދިން މަސައްކަތް ކުރާހާ ހިނދަކު ގޮނޑީގަ ނިދަން ނަމަވެސް. އެ ޔަގީންކަން ވެސް ދެން. އަޅުގަނޑު ހަމަ ޔަގީނުވެސް ތިކުދިން ދޫކޮށްލާފަ ނުކުމެ ރަށުތެރަކު މަޖާ ކުރާކަށް ނޫޅެން. އެ ޔަގީންކަން ވެސް ދެން. އުއްމީދަކީ ހުރިހާ އިދާރާތަކުގެ ވެރިން އަޅުގަނޑާ އެކުގަ މި ތާގަ މި ހުރި، މި ރަށުގަ، މި މާހައުލުގަ ހުރި އިޖްތިމާޢީ މައްސަލަތައް ހައްލުކޮށްދޭ މަސައްކަތްތަކެއް ކޮށްދޭނެ ކަމަށް. އަދި އިރާދަކުރެއްވިއްޖިއްޔާ އަޅުގަނޑުގެ ޓާގެޓަކީ މިއަހަރު ނިމުމުގެ ކުރިން އެކަންކަން އަމަލީ ސިފައެއް ގެނެސް ހައްލުކުރަން ޖެހޭ ކަންތައް ހައްލުކުރުން. މި ކޮންމެ ކަމަކީ ވެސް ވަރަށް ގިނަ ފައިސާތަކެއް ހަރަދު ކޮށްގެން ހިނގާ ކަމެއް. އަޅުގަނޑު ކޮންމެ ދުވަހަކު ރަށުގެ ވަށާގެން ތިން ބުރު ނޫނީ ހަތަރު ބުރު އެބަ ޖަހަން އެކަންތައްތައް ބަލަން. އެހެންވީމަ އަޅުގަނޑަށް ކިޔާދޭކަށް ނުޖެހޭނެ. އަޅުގަނޑު މި މައިކާ ހިސާބަށް އައިސް މިހިރީ އެ ހާލަތު އެނގިގެން، ހާލަތު ދެނެގެން، އަދި އެއަށް ފަރުވާ ވެސް ހޯދާގެން، ފަރުވާ ދޭނެ ގޮތް ވެސް ހޯދާގެން. އެހެންވީމަ ޔަގީންކަމާއެކު އަޅުގަނޑު މިތާގަ މިހުރީ. އަދިވެސް އެއްފަހަރު އަޅުގަނޑު މި ހިސާބަށް ގެނެސްދިން ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު އަދާކުރަން. ދެން މި ރަސްމީ ބޮޑު އިވެންޓަކަށް ވާތީވެ ގިނަ ބައެއްގެ ނަންތަކެއް ފާހަގައެއް ނުކުރެވޭނެ. މިރޭ އަޅުގަނޑު އިރާދަކުރެއްވިއްޖިއްޔާ އަޅުގަނޑުމެންގެ އަދި އިތުރު އިވެންޓެއް އެބައޮތް. އެހެންވީމަ އިވެންޓުގަ ހުރިހާ ބޭފުޅުންގެ ނަންތައް ވެސް ފާހަގަ ކުރާނަން މަސައްކަތް އިޚްލާޞްތެރިކަމާއެކު ކޮށްދިން. ދެން މި ތަރައްގީ އަޅުގަނޑު ހަމަ މި ސަރުކާރު އާ ފަހުން ވަރަށް ބުރަކޮށް އަވަދި ނެތި ސަރުކާރާ އެކުގަ ރަށުގެ ކަންތައްތަކުގަ މަސައްކަތް ކުރަން. ވާން ހުންނަ ކަންތަކާ ނުވާ ކަންތައް ހުންނާނެ. ހަމަ ޔަގީނުވެސް މަސައްކަތްތަކެއް ކުރާކަން ރައްޔިތުންނަށް ގަބޫލު ކުރެވިގެން ކަންނޭނގެ މި ހިސާބަށް މިހިރީ ގެނެސް ދީފަ. ދެން މިހާރު ފެށިފަ ހުރި ކަންތައްތައް އެންމެ ބޮޑަށް އަޅުގަނޑުގެ އަމާޒަކީ މިހާރު ފެށިފަ ހުރި ކަންތައްތައް ވީ އެންމެ އަވަހަކަށް ނިންމުމަށް މަސައްކަތް ކުރުން. އަޅުގަނޑު ހަމަ ޔަގީނުވެސް ފޫހިވެގެނެއް ނުހުންނާނަން. އަޅުގަނޑުގެ އަމިއްލަ ކިތަންމެ ކަމެއް ގުރުބާންކޮށްފަ މި އައީ މި ކަންތައްތަކުގަ އަނެއްކާވެސް ފަރުވާއެއް ލިބޭތޯ، ފަރުވާއެއް ހޯދަދޭން މަސައްކަތް ކުރަން. އަޅުގަނޑަކަށް މި އެއްޗެއް މަދުވެގެން ނޫން އަޅުގަނޑު މިތަނަށް ފަހަރެއްގަވެސް އެގޮތަށް ވިސްނާގެން ނުވާނެ. އަޅުގަނޑު ހަމަ މިއައީ ރައްޔިތުންގެ ހައްގަށް. އަޅުގަނޑު މި ފާއިތުވެ ދިޔަ ދިގު މުއްދަތެއްގަ ރައްޔިތުންނަށް ހިދުމަތް ކޮށްފަ ހުރި މީހަކަށް ވާތީވެ، ހަމަ އެ ކަންތައްތައް ހިތަށް އުނދަގޫ ވާތީ، ރައްޔިތުންގެ ގިނަ ބަޔަކުވެސް ހަމަ އެދިގެން އަޅުގަނޑު މި ހިސާބަށް އައިސް. އެހެންވީމަ، މި ފަހަރެއްގަވެސް އެއްވެސް ބޭފުޅަކު އެގޮތަށް ނުވިސްނާތި، އަޅުގަނޑު ހަމަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ﷲ އިރާދަކުރެއްވިއްޖެ. އަޅުގަނޑު ހަމަ ހެއްދެވި ފަރާތް ހަނދާންކޮށް، ދެންމެ ކުރި ހުވަޔާ އެއްގޮތަށް އިރާދަކުރެއްވިއްޖާ މަސައްކަތް ކޮށްދޭނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ހުރިހާ ރައްޔިތުންނަށް ވެސް އަރުވަން. މި ދެން ހަމަ މަސްތުވާތަކެތީގެ މައްސަލަތަކުގަ ވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން ފުލުހުންގެ ކިބައިން މި މައްސަލަ އަޅުގަނޑުމެންނާ އެކުގަ މަސައްކަތް ކޮށްދިނުމަށް، މި މައްސަލަ ހައްލު ކޮށްދިނުމަށް. ދެން މި މަސްތުވާތަކެތީގެ މައްސަލަތަކުގަ ފުލުހުން މީގެ ކުރީގަ ވެސް ވަރަށް ބޮޑެތި ދައުރެއް އަދާކޮށްފަ އެބަހުރި. ހަމަ އެއާއެކު އަޅުގަނޑު މި އިންތިހާބުވި ހިސާބުން ފުލުހުންނާ ސިފައިންގެ އިދާރާގަ މީގެ ކުރީގަވެސް ޓެކްނިކަލީ އަޅުގަނޑުމެންނަށް އެ މަސައްކަތް ކޮށްދިން މީހުންނާ މިހާރު އަޅުގަނޑު ވާނެ ބައްދަލު ކޮށްފަ. އިރާދަކުރެއްވިއްޖާ ވަރަށް އަވަހަށް އަޅުގަނޑު ޕްރޮގްރާމްތައް ފަށާނަން. އެހެންވީމަ އެކަމުގަ އިދާރާތަކުގެ ވެރިން ހަމަ ހުރިހާ އިދާރާ، މަރުކަޒު ވިޔަސް، ސްކޫލް ވިޔަސް، ޕޮލިސް ވިޔަސް، ހަމަ އެސްއޯއީތައް ވެސް ހިމަނާގެން އަޅުގަނޑުމެންނަށް އެހީތެރިވެ ދިނުން އެ ވަރަށް ކުރަން. ދެން އަޅުގަނޑު ހަމަ މަސައްކަތް ކުރާނީ ސަރުކާރުގެ ސިޔާސަތުގެ ތެރެއިން، ސިޔާސަތުގެ ތެރެއިން އެ ސިޔާސަތު ތަންފީޒުކޮށް، އަދި ރަށުގެ ރައްޔިތުން ބޭނުންވާ ރައްޔިތުންގެ ހިޔާލާ މަޝްވަރާ ހޯދާގެން ބޭނުންވާ ކަންތައްތައް އަޅުގަނޑު އަމިއްލައަކަށް ނުކުރާނަން، ނުނިންމާނަން ކަމެއް. އަޅުގަނޑަށް ގާނޫނީ ގޮތުން ލިބެން ހުރި ބާރުތައް ވެސް އަޅުގަނޑު ހަމަ މަޝްވަރާ ކޮށްގެން ނިންމާނެ. އިރާދަކުރެއްވިއްޖާ ކުރިއަށް އޮތް ދުވަސްތަކުގަ މަތިވެރި ރައްޔިތުންނަށް ފާގަތި ފަހި ދުވަސްތަކެއް ގެނައުމުގެ ވިސްނުމުގަ އަޅުގަނޑު ކައުންސިލަށް އާމްދަނީ އިތުރުކޮށްގެން މިތާގެ އާއްމު ރައްޔިތުންގެ ފުދުންތައް އިތުރުކޮށްދީ، އަދި ކުދި ވިޔަފާރިތައް މިތާގަ ހަރަކާތްތެރިވާނެ އިތުރު ވިޔަފާރިތަކެއް ގެނައުމަށް މަސައްކަތްތަކެއް ކޮށްދޭނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ދެން. އަޅުގަނޑުގެ ދުޢާއަކީ އަދަށް ވުރެ ފެހި މާދަމައެއް މިންވަރު ކޮށްދިނުން. އަޅުގަނޑު އަބަދުވެސް އެ ނިޔަތުގަ މަސައްކަތް ކުރާނެ. އަޅުގަނޑު ވާހަކަ ނިންމާލާނަން. ވަލްޙަމްދުލިއްލާހި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އިސްމާޢީލް އާތިފް. ދެން ކުރިއަށް އޮންނާނީ ގައުމީ ސަލާމުން މި ރަސްމިއްޔާތު ނިންމުން. ގައުމީ ސަލާމުގަ ބައިވެރިވުމަށް ހުރިހާ ބޭފުޅުން ވެސް ކޮޅަށް ތެދުވެވަޑައިގަތުމަށް ދަންނަވަން.